KVR Maths Academy, Maths an Easy Way. Hi viewers, welcome to KVR Maths Academy. In this video, let's discuss first and second problems in exercise 6.1 in lines and angles of 9th class mathematics. Right? Yes, before doing these problems, viewers, please subscribe my YouTube channel. Those who are not subscribed yet. Thank you. Yes, let's go through this. Yeah. See, first question. In the figure, lines AB and CD intersect at O. If angle AOC plus BO is equal to 70 degrees and angle BOD is equal to 40 degrees, find angle BOE and reflex angle COE. In the figure, lines AB and CD intersect at O. Right. Next, if angle AOC plus BOE, angle AOC plus angle BOE is equal to 70 degrees, angle BOD is equal to 40 degrees. This is 40 degrees, right? Yes. What we have to find? Angle BOE and reflex angle COE. Angle BOE find out cheyali, reflex angle of angle COE find out cheyali. Ante kada? Ante angle COE find out chesthe manaki reflex vachestundi kada? 360 minus that angle chesthe manaki reflex angle vachestundi, right? Yes, let us find. Yes, solution. Given that AB lines AB and CD intersect at O, right? Next, angle AOC plus angle BOE is equal to 70 degrees. Next, angle BOD is equal to 40 degrees, right? Yes, let us take. First, ikkada manam AOB straight line undi kada, AOB straight line meda manaki angle AOC plus BOE is equal to 70 ani ichesadu. So first angle COE find out chedam. Chundi, sum of the angles on a straight line, sum of the angles on a straight line how much? 180 degrees kada. Yes, now take AOB is a straight line, so therefore sum of the angles on AOB ante angle AOC plus angle COE plus angle BOE is equal to 180 degrees. Sum of the angles on a straight line, angle AOC plus angle COE plus angle BOE is equal to 180 degrees, right? Already AOC plus BOE 70 degrees ichchesadu kada amma. Yes, angle AOC plus BOE is equal to 70 degrees and angle COE plus 70 degrees is equal to 180 degrees. Right, angle COE is equal to 180 degrees plus 70 transfer into this side minus 70 it will be. So angle COE is equal to 180 minus 70. Yes, 110 degrees. And angle COE manaki ento vachindamma 110 degrees vachindi. కానీ వాడు ఏమడిగాడు? రిఫ్లెక్స్ యాంగిల్ సిఓఈ అన్నాడు. ఎస్, రిఫ్లెక్స్ యాంగిల్ సిఓఈ అంటే ఏం చేయాలి మనం? 360 మైనస్ 110 చేయాలి. ఇజన్ ఇట్? ఎస్, దట్ ఈస్ ఈక్వల్ టు 360 మైనస్ 110 విల్ బి ఎస్ 250 డిగ్రీస్. 250 డిగ్రీస్ మనం ఇంకా ఫైండ్ అవుట్ చేయాల్సింది ఏంటి? యాంగిల్ బీఓఈ, యాంగిల్ బీఓఈ కూడా ఫైండ్ అవుట్ చేయాలి. రైట్, మనం చూడండి, ఇది మళ్ళీ సిడి ఈజ్ ఆల్సో స్ట్రైట్ లైన్ అంటే సిఓడి ఈజ్ ఏ స్ట్రైట్ లైన్, ఇజంట్ ఇట్? సో సమ్ ఆఫ్ ద యాంగిల్స్ ఆన్ సిడి అంటే యాంగిల్ సిఓఈ ప్లస్ యాంగిల్ బిఓఈ ప్లస్ యాంగిల్ BOD is equal to also 180 degrees. Sum of the angles on a straight line. Angle COE anta mana already find out chesam. Angle COE ante 110 degrees plus angle BOE we have to find, right? Yes, angle BOE plus angle BOD ante enti ichadamma vaadi ichesadu. Angle BOD ante
40 డిగ్రీస్ అని వాడు ఇచ్చేసాడు. ఎస్ 40 డిగ్రీస్ ఈజ్ ఈక్వల్ టు 180 డిగ్రీస్, రైట్? ఎస్ 110 ప్లస్ 40 150, యాంగిల్ బీఓఈ ప్లస్ 150 డిగ్రీస్ ఇజ్ ఈక్వల్ టు 180 డిగ్రీస్, యాంగిల్ బీఓఈ ఇజ్ ఈక్వల్ టు 180 డిగ్రీస్ ప్లస్ 150 ట్రాన్స్ఫర్డ్ ఈ సైడ్ మైనస్ 150 డిగ్రీస్. సో దట్ విల్ బి యాంగిల్ బీఓఈ ఇజ్ ఈక్వల్ టు 180 డిగ్రీస్ మైనస్ 150 ఎస్ 30 డిగ్రీస్. అంటే రిఫ్లెక్స్ యాంగిల్ ఆఫ్ యాంగిల్ సిఓఈ మనకి 250 డిగ్రీస్ వచ్చింది, అదేవిధంగా యాంగిల్ బీఓఈ వచ్చి 30 డిగ్రీస్ వచ్చింది. ఇజ్ ఇట్ క్లియర్? ఎస్, నోట్ ఇట్ డౌన్. నెక్స్ట్ సెకండ్ క్వశ్చన్, ఇన్ ద ఫిగర్ లైన్స్ ఎక్స్ వై అండ్ ఎంఎన్ ఇంటర్సెక్ట్ ఎట్ ఓ, ఇఫ్ పిఓవై ఈజ్ ఈక్వల్ టు 90 డిగ్రీస్, యాంగిల్ పిఓవై ఈజ్ ఈక్వల్ టు 90 డిగ్రీస్ అండ్ ఏ ఇస్ టు బి ఈజ్ ఈక్వల్ టు 2:3, ఫైండ్ సి. ఇన్ ద ఫిగర్ ఎక్స్ వై అండ్ ఎంఎన్ లైన్స్ ఇంటర్సెక్ట్ ఎట్ ఓ, రైట్? ఇంటర్సెక్ట్ ఎట్ ఓ. నెక్స్ట్ యాంగిల్ POY, యాంగిల్ POY, దిస్ ఇస్ P, యాంగిల్ POY ఈజ్ ఈక్వల్ టు 90 డిగ్రీస్ అండ్ ఏ ఈజ్ టు బి ఈజ్ ఈక్వల్ టు 2:3, దెన్ ఫైండ్ సి అని ఇచ్చాడు, రైట్? లెట్ ఎస్ డూ సొల్యూషన్. గివెన్ దాట్ లైన్స్ ఎక్స్ వై అండ్ ఎంఎన్ intersect at O, right? Next, angle POY is equal to 90 degrees and A is to B is equal to, angles A is to B is equal to 2:3. So we have to find the value of C. మనకి XOY అనేది స్ట్రైట్ లైన్ కదా, స్ట్రైట్ లైన్ మీద సమ్ ఆఫ్ ద యాంగిల్స్ వచ్చి 180 డిగ్రీస్ ఉంటుంది, అవునా? సో XOM ప్లస్ MOP ప్లస్ POY యాంగిల్స్ ఇజ్ ఈక్వల్ టు 180 డిగ్రీస్. ఆల్రెడీ ఇది 90 ఇచ్చేసాడు, సో ఏ ప్లస్ బి కలిపితే కూడా 90 వచ్చేసింది. లెట్ ఎస్ ఫైండ్ హియర్ XY ఈజ్ ఏ స్ట్రైట్ లైన్, సో దేర్ ఫార్ యాంగిల్ XOM ప్లస్ యాంగిల్ MOP ప్లస్ యాంగిల్ POY, యాంగిల్ POY ఈజ్ ఈక్వల్ టు 180 డిగ్రీస్, ఇజన్ ఇట్? సమ్ ఆఫ్ ద యాంగిల్స్ ఆన్ ఏ స్ట్రైట్ లైన్. ఎస్, యాంగిల్ XOM మీన్స్ హియర్ B హాస్ గివెన్ నో, ఎస్ B ప్లస్ MOP మీన్స్ A ప్లస్ POY ఈజ్ ఈక్వల్ టు 90 డిగ్రీస్ హ్యాస్ గివెన్, రైట్? ఈజ్ ఈక్వల్ టు 180 డిగ్రీస్. సో హియర్ ఏ ప్లస్ బి ఈజ్ ఈక్వల్ టు 180 డిగ్రీస్ మైనస్ 90, దట్ విల్ బి 90 డిగ్రీస్. ఏ ప్లస్ బి ఈజ్ ఈక్వల్ టు 90 డిగ్రీస్, రైట్? అండ్ గివెన్ ఏ ఈజ్ టు బి ఈజ్ ఈక్వల్ టు 2:3, రైట్? ఏ ఈజ్ టు బి ఈజ్ ఈక్వల్ టు 2:3. లెట్ ఏ ఈజ్ ఈక్వల్ టు, ఇది రేషియో 2:3 ఇచ్చాడు కాబట్టి ఏ ఈజ్ ఈక్వల్ టు 2x అనుకుందాం అండ్ బి ఈజ్ ఈక్వల్ టు 3x, రైట్? లెట్ ఏ ఈజ్ ఈక్వల్ టు 2x అండ్ బి ఈజ్ ఈక్వల్ టు 3x, ఎందుకని 2:3 రేషియోలు ఇచ్చాడు కాబట్టి, రైట్? సో సమ్ ఆఫ్ ద యాంగిల్స్ అంటే ఇక్కడ చూడండి 2x ప్లస్ 3x, ఏ ప్లస్ బి ఈజ్ ఈక్వల్ టు, ఏ ప్లస్ బి ఈజ్ ఈక్వల్ టు 90 డిగ్రీస్ ఇచ్చాడు కదా, ఏ అంటే 2x ప్లస్ 3b అంటే 3x ఈజ్ ఈక్వల్ టు 90 డిగ్రీస్, 5x ఈజ్ ఈక్వల్ టు 90, x ఈజ్ ఈక్వల్ టు 90 డిగ్రీస్ బై 5 18. సో x ఈజ్ ఈక్వల్ టు 18 డిగ్రీస్ వచ్చింది కదా. ఎస్, సో ఏ ఈజ్ ఈక్వల్ టు ఏమనుకున్నాం మనం, 2x అంటే 2 × 18 × 18 36 డిగ్రీస్, రైట్? అదేవిధంగా b అంటే 3x 3 × 18 × 18 54 డిగ్రీస్ వచ్చింది. అంటే యాంగిల్ ఏ అంటే ఈ యాంగిల్ వచ్చి 36 డిగ్రీస్ వచ్చింది, యాంగిల్ వచ్చి బి వచ్చి 54 డిగ్రీస్ వచ్చింది. ఫైనల్గా ఏమి ఫైండ్ అవుట్ చేయాలి మనం, యాంగిల్ సి ఫైండ్ అవుట్ చేయాలి. చూడండి ఇక్కడ ఎంఎన్ ఈజ్ ఆల్సో ఏ స్ట్రైట్ లైన్, ఎంఎన్ ఈజ్ ఆల్సో ఏ స్ట్రైట్ లైన్,
then B plus C is equal to 180 degrees, linear pair, right? Now, MN is also a straight line, isn't it? Straight line. So, angle MXOM plus angle XON is equal to 180 degrees, linear pair. అంతే కదమ్మా, యాంగిల్ XYM అంటే B ప్లస్ యాంగిల్ XYN అంటే C ఈజ్ ఈక్వల్ టు 180 డిగ్రీస్. ఆల్రెడీ B ఎంత వచ్చింది మనకి, 54 డిగ్రీస్ వచ్చింది కదా. ఎస్, సబ్స్టిట్యూట్ హియర్, 54 డిగ్రీస్ ప్లస్ C ఈజ్ ఈక్వల్ టు 180 డిగ్రీస్. దట్ ఎంప్లాయ్ C ఈజ్ ఈక్వల్ టు 180 డిగ్రీస్ మైనస్ 54. సి హౌ మచ్, 126 డిగ్రీస్ అనమాట. అంటే యాంగిల్ C ఈజ్ ఈక్వల్ టు 126 డిగ్రీస్. యాంగిల్ C అంటే ఇక్కడ యాంగిల్ XON అనమాట. XON ఈజ్ C కదా, C ఈజ్ ఈక్వల్ టు 126 డిగ్రీస్ వచ్చింది. హ్యావ్ యూ అండర్స్టూడ్ క్లియర్లీ? ఎస్, నోట్ ఇట్ డౌన్. ఓకే వ్యూవర్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇటువంటి మరిన్ని వీడియోల కోసం నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. థ్యాంక్ యూ వెరీ మచ్.